예, 날씨가 쌀쌀해지니까 감기 걸려서 고생하시는 분들이 많이 계신 것 같습니다. 그래서 오늘은 코감기를 어떻게 간단하게 치료할 수 있는지 몇 가지 혈자리에 대해서 배워보도록 하겠습니다. 먼저 첫 번째는요, 코 밑에 여기 선이 있죠. 이 선을 따라서 이렇게 양쪽에 팔자주름과 만나는 교차로 정도 되는 거죠. 교차선. 여기에다가 침을 꽂거나 지압을 하시면 됩니다. 만약에 침을 꽂으시면은 방향을 코 방향으로 이렇게 팔자주름을 따라서 깊게 찔러 주시면 됩니다. 그 다음에 두 번째 혈자리는 이 코에 보시면요, 이게 이제 앞부분은 말랑말랑한 뼈가 있죠. 이렇게 움직이죠. 이 뼈를 따라서 이렇게 가다 보면은 딱딱한 뼈하고 이 말랑말랑한 뼈가 만나는 지점이 있습니다. 여기 보시면은 뼈가, 여기 딱딱한 뼈는 전체적으로 여기가 다 뼈가 있고요. 여기 말랑말랑한 뼈는 그냥 여기만, 요 콧날만 기둥처럼 뼈가 있습니다. 그래서 여기를 따라서 이렇게 가시다 보면은 여기 코 딱딱한 뼈하고 만나는 바로 지점이 있습니다. 그럼 여기 이렇게 만나는 지점에 이런 방식으로 약간 꺾여져 있는 이런 곳이 있는데요. 여기 딱딱한 뼈와 말랑말랑한 뼈가 만나는 그 사이, 온폭 들어가는 곳입니다. 뼈에는 우리가 침을 놓을 수 없으니까 이 온폭 들어가는 데다가 침을 찔러주시면 됩니다. 또는 지압도 괜찮습니다. 그리고 이제 여기 양쪽 눈썹이죠. 양쪽 눈썹 사이 정가운데 여기에도 또 좋은 혈자리입니다. 그리고 이제 이마의 중간 정가운데죠. 그러니까 몸 중앙선에서 쭉 올라가시다가 이마의 중앙입니다. 그럼 이제 저처럼 만약에 머리가 조금 시원하신 분들은 어떻게 이마를 확인할 수 있을까요? 네, 간단합니다. 이렇게 눈썹을 위로 이렇게 올려주셔가지고 움직이는 데는 이마입니다. 근데 만약에 움직이지 않는데, 이런 데는 움직이지가 않죠. 이런 데는 원래는 머리카락이 있던 자리입니다. 그러니까 이마로 치지 않습니다. 그래서 이 움직이는 데에서 정가운데를 찾으시면 됩니다. 그 다음에 이제 또 마지막으로 하나 좋은 데는 뭐냐면, 여기 이제 이마 움직이는 데가 있잖아요. 이마 움직이는 데에서 쭉 올라가시다 보면은 이제 안 움직이는 데가 있습니다. 거기가 원래는 머리카락이 시작하던 지점인데, 거기에서 손가락 하나 정도의 두께입니다. 거기에서 손가락 하나 정도 두께로 위로 더 올라가서 여기 만져보시면은 살짝 쏙 들어가고, 그리고 눌러보면은 좀 많이 아픈 데가 있습니다. 거기다도 침을 꽂으실 수 있고요. 그 다음에 이제 하나만 더 보너스로 드리면은 여기 귀 앞에 선이 있습니다. 요 선을 이렇게 따라서 올라가시고요. 그 다음에 몸 중앙선이죠. 그래서 요 두 개의 선이 이렇게 올라가다가 만나는 지점. 한 요 정도 되겠죠. 여기 사거리. 요 교차 지점. 여기에도 이렇게 눌러보시면요. 쏙 들어가고 또 좀 아픈 데가 있습니다. 거기다가 침을 놓으시면 됩니다. 예, 다시 정리해 보면은 코 밑에 여기 하나, 그 다음에 코 중앙 정도에 하나, 그리고 코 시작하는 데에 하나, 그리고 이마 정중앙에 하나, 그 다음에 머리카락 시작하는 데에서 조금 더 들어가서 하나, 그리고 정수리죠, 거의 머리 꼭대기에 하나입니다. 이렇게 하시면은 코감기를 약을 드시지 않더라도 아주 빠르게 회복하실 수 있습니다. 그리고 침을 꽂는 방향에 대해서 설명을 더 드리면, 여기는 이제 설명을 좀 드렸죠. 요 코 밑에 여기 부분은 이런 식으로 해가지고 코에 닿을 정도로, 코뼈에 닿을 정도로 이렇게 깊게 이렇게 팔자주름을 따라서 삽입하시면 되고요. 그 다음에 여기는 그냥 피부에서 90도 방향으로 이렇게 침을 꽂으시면 됩니다. 그리고 여기는 이런 방식으로요. 90도로는 침이 거의 안 들어가고요. 이렇게 코끝 방향으로 해서 침을 놔주시면 되고요. 그 다음에 이마도 마찬가지입니다. 코끝 방향으로 해서 넣어주시고요. 그 다음에 이제 여기 모발이 원래 시작되는 곳이죠. 두 발이 시작되는 곳에서 혈자리는 이런 식으로 뒷방향으로 해가지고 침을 꽂아주시면 되고요. 그 다음에 제일 꼭대기에 있는 이 혈자리도 위로 이렇게 해가지고 옆으로 비스듬히 누워서 침을 꽂아주시면 됩니다. 最近天气我们一直学习一下吧。特别是鼻子不舒服的时候，感冒得了感冒以后鼻子不舒服的时候，我们怎么治疗呢？第一个穴位是这里鼻子的下面，然后这里鼻子旁边有一个周纹，两个周纹，
鼻子的下面的这个线，然后这个皱纹的线，这样交叉的一个地方，这边是一个穴位。如果这边扎针的话，大概这样的方向，对，鼻子方向需要比较深一点点扎针，碰到鼻子的感觉来，这样也可以指压，对。然后还有一个是这里，鼻子的前半部这边是比较软的骨头，可以动的。然后这个慢慢去的话，这里有很硬的骨头，这个骨头，所以硬的骨头，还有这里软的骨头，界面的那个地方，然后旁边两边都差不多这样，有三角形的角的感觉来，这里有凹进去的地方，这两个地方都可以扎针。然后鼻子最上面两个眉毛中间这边也是很重要的一个穴位，还有一个是额头的中间。但额头的话，如果我差不多前面的头发没有的话怎么办？对，这样的话，这样眉毛往上动一下，那这样的话这边怎么样？有皱纹的地方，可以动的皮肤有动的感觉的这个地方都是额头的意思。但最上面的话没有动的感觉，不能动，这个地方是本来是有头发的地方的意思。所以可以动的这个皮肤的中间这边扎着，然后还有一个这里头发开始的地方，本来头发开始的地方，这里大概一个手指的距离后面一下，然后这边按一下，差不多中间，然后按一下，那这样有一点凹进去的感觉，然后有点痛的，按的时候痛的感觉，那个地方也有一个穴位。最后一个是这边耳朵往上去，然后这里中间往上去，然后这样交叉入口的一个地方，这边也是按一下吧，这样按，对，然后有凹进去的地方，而且按的时候有点痛的地方，那边也扎针一下吧。这样1、2、3、4、5、6，一共6个地方扎针的话比较容易恢复鼻子不舒服的感觉。鼻炎也可以使用，还有感冒的时候，如果鼻子很不舒服的话，马上这样扎针或者指压一下吧，可以缓解这个问题。还有一个是刚才对这边扎针的时候呢，往上去，对吧？这样这边的话90度，皮肤上90度扎针，然后这边的话往下去，鼻子方向扎针，这样，然后额头也是，额头中间也是往下这样扎针，然后这里上面头发开始的地方附近的这个穴位的话，这样往后面这样扎针，不是90度扎针，这样扎针，然后这边最上面的这个地方也是差不多往后面这个方向来扎针一下。